พี่น้อง ข่อยมาตะลิโตนพิธีกรซ่านเล่าบันเทิงศิลป์แท้ว่า น้องอาร์ตณัฐชัย พี่น้อง จักผู้ใดแม่ไปเม้นว่าลาวจังซี่ล่ะ เพิ่งเคยเบิ่งวงนี้ครั้งแรก วันนี้เอง ทุกอย่างอลังการสุดยอด ยกเว้นโฆษก ยกเว้นโฆษก เว้าฟังบ่รู้เรื่องครับ ตั้งใจฟังกี่ครั้งก็ยังฟังบ่รู้เรื่อง จักเว้าอีหยัง ข่อยปวดหูขนาด พูดเร็ว ภาษาก็บ่ชัดเจน เว้ายามใดข่อยละกั้นนำ ฟังบ่รู้เรื่องครับ ว่าซั่นว่านั่นน่ะ ป๊าด มาว่าคักแต่ว่าเฮ้ย โอ้ มาตะลิโตนแต่บ่ล่ะ คำแพงอีพ่อ ลาวก็เลยแคปหน้าจอนั่น แล้วลาวก็มาเขียนบรรยายว่า เวลาหล้าเจอคอมเมนต์แบบนี้ ยอมรับเลยว่ากระทบความรู้สึกมากๆ ลึกๆ แล้วก็แอบนอยแอบเสียใจอยู่ครับ พะนะว่านั่นน่ะ แต่ก็ยอมรับอยู่ว่าการวิพากษ์วิจารณ์มันก็มีทั้งด้านบวกและด้านลบ อาร์ตณัฐชัยคนนี้บ่แม่นคนน้ำเต็มแก้วเด้ บ่ได้มีอีโก้ บ่มีนี่อคติกับผู้ใด น้อมรับทุกคำติชมที่เอาไปพัฒนาเจ้าของ และก็พร้อมที่จะแก้ไข พะนะว่านะ โอ้ย มาว่าดีแท้ มาเว้าเป็นตาลิโตนแต่ คำแพงอีพ่อ ยอมรับว่างานพิธีกรเป็นงานแรกที่เพิ่นเปิดโอกาสให้เฮ็ด บ่ได้มีประสบการณ์ด้านนี้เลย อาศัยครูพักลักจำ ไปจำผู้นั้นมา ไปจำผู้นี้มา แล้วก็มาพัฒนาเจ้าของ เพื่อให้มันออกมาดีมางาม ว่าซั่นว่าน่ะ บ่ได้มีทักษะในด้านนี้เลย พะนะว่านั่นน่ะ แต่ก็ขอบคุณที่มาคอมเมนต์ติชมหล้าครับ แสดงว่าท่านเสพผลงานด้วยความใส่ใจ แต่ตั้งใจจริง อยากบอกว่าหล้าก็ตั้งใจและใส่ใจในหน้าที่อย่างเต็มที่เหมือนกัน พี่น้องเชื่อบ่ว่าคนที่สมบูรณ์แบบไปทุกอย่างบนโลกนี้บ่มีจริงดอก เพราะทุกคนต่างมีด้านที่พลาด วันที่อ่อนแอ และมีมุมที่ต้องเรียนรู้อีกมาก สิ่งที่มีอยู่จริงคือคนธรรมดาที่พยายามทำให้ดีที่สุดแบบที่พวกเราทำในวันนี้ แม้บางวันอาจไม่ดีพอในสายตาไผ แต่ถ้ารู้ว่าได้พยายามเต็มที่แล้ว นั่นก็คือความสมบูรณ์แบบในแบบของเราละ ว่าซั่นว่านั่นน่ะ มาตาลิโตนแท้บักหล้า ผู้ว่าก็ว่าคักให้เนาะเฮ้ย ดีไปเบิดซุอย่าง ยกเว้นแต่พิธีกร พะนะว่านั่นน่ะ หัวหน้าบูธจักรพันธ์ลำเพลินก็เลยบอกว่า ถ้าใช่ก็ปรับ ไม่ใช่ก็ปล่อยผ่าน อาชีพนี้ยอมรับความคิดเห็นของผู้คนให้ได้ บักหล้าเก่งคักสำหรับอ้าย ว่าซั่นน่ะ บักหล้าเก่งที่สุดในสายตาอ้าย สำหรับอ้าย สำหรับหัวหน้าบูธจักรพันธ์ลำเพลิน น้องอาร์ตเป็นคนเก่งบักหล้า เชียร์หัวหน้า ตัวเก่ง ตัวเก่ง คำแพงอีพ่อ หัวหน้าให้กำลังใจ ถ้ามันใช่เฮาก็ปรับ ถ้าบ่ใช่ก็ปล่อยผ่าน เฮาพยายามทำให้ดีที่สุดล่ะ มันบ่ถูกใจไปสู่ผู้สู่คนดอก บ่แม่นว่าคนผู้เดียวสิให้ถูกใจทั่วโลก มันบ่แม่น เฮาก็พยายามทำดีที่สุด ที่ว่าเฮาทำได้นั่นล่ะ ที่เฮาได้พัฒนาแล้วก็ทำให้เต็มที่ที่สุดนั่นล่ะ ออกมาก็อยากให้ผลงานมันสุดยอดนั่นล่ะ เป็นกำลังใจให้เด้อ คำแพงอีพ่อ อาร์ตณัฐชัย กอดบักหล้า กอด กอดคำแพงอีพ่อ คนคำฮู้ผู้ดี ตั้งจิตตั้งใจ คันว่าเฮาเฮ็ดดีแล้วกัน มันคือดีนั่นละ มันก็บ่ได้ 100 เปอร์เซ็นต์ดอก บนโลกมนุษย์ใบนี้นั่นนะ สู้ๆ เด้อ เป็นกำลังใจให้เด้อ คำแพงอีพ่อ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ